Tahan lip ah, kawan. 想來鄉親，著啊，kawan，講你幾擺？你做你講啦，你做你講，你做你boss啦。自家話你好啊，看个結局个話，看个結局个話，佢兜也會，你兜也會，𠊎兜也會，樣形啊。再樣好啦，毋辦頓跌下去。會爆死啊啦！放見得去。你該講，到尾有麼用啊？你講過，你該講，到尾有麼用啊？係，萬一佢有用个人，該佢無用个人啊。該佢無用个人啊。係佢有用个人，該乜毋會佢死了，該來樣講。係無呐？該佢無用个人啊，你兩萬來聽佢。係佢有用个人，佢毋會拍過別个咩了啊，樣形啊。𠊎講佢無用个人都無。係佢有用个人，佢乜蘿蔔殼，佢毋會來賣忒了樣啊，毋會來當忒了，當忒，敢屬於賣忒了樣。佢乜放下蘿蔔殼啊？老人放下屋啊，就還佢還來當忒啊，berarti佢kan無用个人。只有个人嘛做屋，佢老人忒啊哈。Kalau佢有用个人啊。該係佢有用个人，係佢毋會，該老人屋毋會當忒了啊。𠊎講佢無用个人。毋會講佢咩來樣，毋會講別人來樣。該這一隻都聽落去一隻，聽落去一隻都還受个氣啊。毋用食个飯，兼个條件還分人罵。𠊎煙買到，買啥來都可以搏。這條係啊，𠊎講你佢會對我个問題啊。佢有用个人嘛，佢強个人嘛，該這下該佢了，分佢死死單條佢做就做頭路了哈。佢有用个人，佢強个人嘛，netizen bantu了佢啊，做gerobak分佢啊，毋係gerobak，甲gerobak賣酒了樣。Kalau佢強人，kalau佢強人啊，一般當个，該樣个人話一定係無福啊。該樣个人一定係無福啊。該福氣都無。該樣懶懶个人一定係無福啊。了該賣米糕好難收个人，你乜知了。有米來，有米來賣啊啦。賣來糕好難收个三个人啊。剛開始講到恁長久你講哈，𠊎了半時間你來，𠊎了半時間你來多講你都，你都冷生威樣形。以前還有講啊。佢可以，佢可以看𠊎live啊，tapi佢可以看𠊎live，看tapi𠊎，佢kan blokir𠊎，block了，𠊎講𠊎kan。Berarti kapa，佢這阿里啲班嘢掉个。Berarti佢這無本事對自家人咯，佢還無打敗腳个啦。佢無智能會人啊。𠊎講，𠊎講佢話，佢滿多好分𠊎講。講了世界末日都還有講，cuman𠊎个滿多講。該你講幾多咩？該bagi𠊎个都，該bagi𠊎啦。該bagi𠊎一隻阿龍親樣啦。該把，該都好講，天生就樣哇，世界个最無用个人哦。你就係講啊，𠊎兩班會講佢無用。該翻天裡翻地裡人啊，該請个罪人啊，該做到一些小人現在啊，該舊後啊，你乜不空不電啊。頭來第一，頭來第一，呀，你三年久了，你不你嘛？你marah tanpa lah tapi，𠊎無block人，𠊎無block人。𠊎有block人，𠊎去，𠊎行咧路啊，出毋得路啊，𠊎搞live，𠊎最尾block人呢。Masa可以來查𠊎下背。該係，該係menandakan ada，該menandakan ada，這貨吧tukang fitnah人啊，𠊎講你聽。該menandakan吧，這貨吧tukang fitnah人。你看𠊎搞live，masa又分𠊎blokir咧。Masa叫出𠊎，你看佢biasa還有落你komentar哈。𠊎都最pantang，𠊎最pantang，𠊎最pantang blokir人呢。有blokir𠊎，blokir一下子个，𠊎禁了live，𠊎翻開樣个。叫𠊎blokir佢啊。Buatmu malu lung post video. Nyebut coy dan menangis di medsos. Kan𠊎毋會修理，𠊎就𠊎毋會修理。Jadi，做麼个兩班會講毋會修理？Kawan, dikarenakan每一人都tetap有tentunya佢有隻sejarah hidup，佢有个catatan hidup，佢有个pengalaman hidup恁樣。該電子人啊，該電子人啊，就一起到該電子人樣樣形來的。Karena𠊎做麼个𠊎會講這樣个電子人？Berarti這電子人當𠊎兩班時，兩班時，自家講到位啦。該像𠊎像佢樣形𠊎就會曉啊。該人家基本𠊎个video个masa-masa post你樣形啊，𠊎做麼个會曉post佢？𠊎post佢拍个，拍个比个咩隻了？仲个掃把棍標个隻啦。還有个隻腳衝啊衝，衝啊衝，佢對个隻飯包个啦。Tapi𠊎 cara main kan毋像佢樣个啦。𠊎 cara main吧，毋像佢樣个。𠊎吧，毋會像樣个人啊。Jadi，這吧，你喊佢去講，喊佢去歇，看麼儕分佢鐳。麼儕曉分佢鐳，麼儕曉養佢。始終啊，始終啊，天長慢了，你講一下。天長慢了了，天修羅啊，發啊。天修羅啊，發啊。這人家講麼个？講咯，人家講天報恩啊。Setiap perbuatan ada akibatnya樣个。Tabur tuai啊，這个tabur tuai，setiap perbuatan ada這个akibatnya。Jadi，這个ganjaran个喊做一个karma。人佢个lima lima呀，該正常人啊，毋會用痛罵人啊。該正常人啊，毋會講到，該人分了基本20零條痛罵人啊。Berarti該屬於這種karma secara tidak sadar. Dia tidak sadar bahwasanya dia itu berpikir dirinya itu benar. Dirinya itu tidak bersalah,樣形啊。Padahal kalau係講untuk分𠊎來猜出樣形个人吧。Di saat ini, kalau istrinya bisa jual dan gadai, digadai atau dijual. Hati-hati lung, tampalak. Ngeceki kau mati. Kan𠊎 post佢，做麼个𠊎毋會post呢？Sedangkan kan你publik个知識kan？你publik个知識，這个permasalahan tu，𠊎个愛故相拗啊，ya。Kalau𠊎愛來bahas。Tetapi佢送个老婆分陳雲輝釣去哪？該山，該魯迅个脫衫啊，脫衫啊，送个老婆分陳雲輝釣去哪？該佢兩班講啦，kawan。該佢兩班來jelaskan啦。Tapi𠊎个毋會post樣啦。Cuman吧，𠊎吧毋係講無本事patahkan你，都𠊎愛講話啦，𠊎有dasar，𠊎本事patahkan你个話啊。Karena𠊎个毋像佢，𠊎个腦屎啦，𠊎腦屎𠊎untuk來留位做頭路，untuk尋一个kehidupan yang lebih bermanfaat。Jadi𠊎搞lift啦，𠊎 memperbaiki diri你啦。Kalau𠊎愛，𠊎都毋會毋曉啦。係無啦？𠊎都毋會毋曉啦，𠊎都毋會毋曉啦，𠊎毋曉像佢樣形。人个老婆个事物都基本个生活，𠊎乜有个video。人个老婆个人基本个機制，𠊎乜有个video。Jadi，過了佢拍copy个咩？人無，講𠊎會死，𠊎毋死，分你激死，講𠊎無買身家，分你打个買東西，𠊎乜有个video。Tapi𠊎 cara main，𠊎腦屎个毋像佢。每個鄉啊，你到啥你來都好啊。見人去相打，見人敢去相打了，就𠊎敢對人相打了。𠊎頭那苦啊，𠊎頭那苦了，𠊎把沒接來个。啊，不有人去雞場，去雞場，不啊雞嫲去相打，這樣難嘛啦呀。Bahkan不去啊，佢个老婆會脫衫褲啊，脫衫褲分陳雲輝釣啊。該佢單儕講个哈，berarti佢跟載你，載你kan，Tampalak載你，載你去翻破佢个托衫褲。Berarti dalam arti，佢載个翻破佢分陳文輝釣啊。係恁樣講嗎？Kawan，係恁樣講無哪？Karena你跟該陳文輝masalah，你載你翻破佢个在大路脣个托衫先啊，買難都不抽出來先啊哈。Katanya kau mau kentot saya sini lah kentot樣哈。Berarti你跟secara fisik mental吧，你對手陳文輝。在這世界上人，也會有人載个翻破分人釣，在Tampalak啊。Tampalak載个翻破分陳文輝釣啊。有啊，啊這世界上你敢無啊？啊這世界上你敢無？Kalau𠊎對陳文輝，𠊎乜對陳文輝个那樣个。該翻破佢載下，佢放佢个衣裳拗，拗來拗去，轉手該翻破脫衫啊。衫來脫來啦。佢个陳文輝釣佢啊，sini lah kentot aku樣，katanya kamu mau kentot aku樣啊。你Tampalak，你最衰人个人啊，你愛講𠊎，cuman𠊎毋會post你啊。你最衰人个人，毋係𠊎最衰人。𠊎毋會post佢啊，因為𠊎腦屎比佢又過好啊。Karena𠊎腦屎咧比佢又過好啊。𠊎有幾擺video𠊎無愛。𠊎敢毋愛。佢講𠊎blokir佢，padahal𠊎無blokir佢啊。Padahal𠊎無blokir佢。Modus jangan saling menyerang. Kumusi harus kerja sama. Sama modus? Sama modus你講？Berarti你這个該bagian个kelompok个人咯。大家人曉講人modus吧，這个樣modus吧。Berarti你這bagian个kelompok个人咯。Ya kawan啊。你bagian个kelompok个人樣形啊。你知係無啊，kawan哈？Jadi𠊎話恁恨kawan。對這兜akun-akun siluman咧，𠊎恁恨你哈。對這兜akun-akun siluman，該一部分个akun siluman，akun siluman，該一部分个死唐人，死唐人akun siluman咧。你做个幾千隻、幾萬隻來bully𠊎啊？今晡日。Berjiwa sosial。𠊎講你聽，往擺阿龍𠊎識恁久了。賣忒恁久了，往擺阿龍了賣恁久，你也話幾千隻siluman你就抽出來啦。 Yang perintah yang mana? Hei. Ini sama modus 11 12. Ini kan? Ini. Ini. 都𠊎都11 12，berarti你這个13个。你這有樣个tujuan嘛？你這有樣个tujuan啊？你樣曉想到該段咯。Karena係講你無樣tujuan，你敢想到該段？Berarti你這个13个哦。自家輸啊，你也話自家輸啊，𠊎吐到𠊎問題就變過了。你樣个，你兜該一部分个死唐人，死唐人个akun siluman，akun siluman啦，人死來。一唐春，唐春，斬春，斬春个akun siluman啊啦。Bagi𠊎隻阿龍親吧，摎該本日𠊎炒个頭牙樣呢，一下夾一開啦，langsung講幾百隻akun siluman在該吵吵啊。吵吵，一通一來吵吵啊，變到嘴吵吵啊。該不是你買，根本就係辣到5萬噸咯啦。該暗又買酒又買煙哦，惡死咯你哈！你看恁惡惡啊，講，你問𠊎有5萬噸哦，買酒買煙啊，還想講無ketua。𠊎ketua Santo Agung。你看𠊎辣到5萬噸，𠊎惡死咯。拉到有5萬噸。𠊎拉到有5萬噸啦，該暗晡買酒食咯，𠊎毋係，毋係，毋係學當酒个哇，𠊎搞翻呢。討厭佢先。頭先𠊎尋尋了，𠊎都特別放到，吂知𠊎放个櫥頂，記得。你Tampalak，你Tampalak哇，你5萬噸啊，你還來佮阿姐台灣討、香港討。分你啊，Tampalak5萬噸。你米啊，Long, you masih ada utang Tampalak, jangan lupa, bro. Long, you masih ada utang Tampalak. Bukannya該雷王將軍个法律恁狠，做麼今晡今年會無人佮佢做生意哦？該你又騙騙撮撮啊！該你又騙騙撮撮个人啊！Cincin buah lonceng satu buah modus tetap tu modus. Betul enggak, Long? Hai nah. Liang liang𠊎無modus，𠊎 modus 5萬噸啦。𠊎 modus 5萬噸啦。𠊎正曉 modus 哇。𠊎 modus，𠊎就喊 modus。搞笑無搞啊！𠊎從有使用 modus 無？𠊎一下 modus 敢兩間路過呀。有使用細 modus子，𠊎一下 modus 敢兩間路過，𠊎 modus 忒个，3 hektar內啊！啊，這下 modus 3 hektar內還有兩搭南，三搭南啊！還有路脣啊，內還分𠊎 modus 忒啊！哎，這下 modus 吧，kawan。一 modus 到三四十條，二三十條，你分阿龍親笑你啊？你分阿龍親笑你啊？你看，你看阿龍親个 modus 啊？人个 modus。 Ikin sana ko pas meldano, ikin pas kinakulang ka. Tensi ikin 160 tensi ikin. Tinggi tu lah kan ada orang. Mategangan ni kabar. Dado meke kan mak bos samaan ya teh jadi bos nenang. Dari mana? Oh, mau potong rambut ni. Jadi bos ada dong, memang apa? Semana itu bisa. Tidak, tadi aku mau ngapa tadi jam kan? Bukan ada pasti kuningnya. Aduh, ini. 有可能係 modus 啊。剛好 modus kawan。你都 modus 到識五包戇死，搞嘴嘛？搞嘴嘛，用起來識 modus 到識五包戇死啊。兩下 modus。兩下 modus 啊，一下 modus 兩間路過啊。來講一趟，一下 modus 兩間路過，過嚟3 hektar內，三搭南，還有个路脣个啲，該搭內70條个 modus 來的。啊，剛好 modus kawan，modus 有內啊，modus 到內。Modus 到兩間屋，還有一間 bengkel，啊，這下 modus 哇。該你都 modus 到識五包戇死个 modus，少早就講 modus，後日又 modus，你把龍親笑你啊！你分𠊎笑你無哪kawan？你把弄清笑你啊！啊，你看嘛。Motor siapa tu? Motor siapa? Ah, ini kan modus. Oi modus tu mau tanggung-tanggung ah, kawan. He, oi modus ada. Mau tanggung-tanggung modus tu. Nya lungko modus saya. Nya lungko jet ha modus ki kamet nyin ka iri ya. Nyo na. Le gas. Le gas le啊，大桶个啊，modus來啊。Le貨le，咩modus來啊。看你lungko modus，跟人講啊。你啊，𠊎照分你看啊啦。啊，你lungko modus啊。得人驚無咧，你看到？ Mesin apa? Itu yang kau bilang mau beli magnetnya tuh. 你看啊？你lungko modus，modus佢一下modus佢kamet人个iri啊。看啊。你樣下modus kawan。你都用modus到个kelas。个kelas。个kelas用个kelas teri modus ada。哎，從這下modus哇。Modus所食毋飽餓死。你个modus啊，佢講modus所以講袂到呀。Apa? Hah? Barang siapa? Dari siapa? Hah? Sarip. Oh, sana tu ah. Itu rumahnya. Depan tu. Di depan dia. Orang depan, ha, ya. 你兩間搬到這了，還有人行，kawan。過該間bengkel了，你都毋知啦。所以𠊎modus來哇。這間，佮這間，都𠊎modus來哎。這搭內𠊎juga modus來哎。還有untap，該行過去，該有招牌行過去哎，該有一搭70零條啦，啊，𠊎modus來，等陣講𠊎modus。你到mana本事像恁樣modus？你到mana有本事像恁樣modus？ Ini modus jangan mengelak lagi, ini lang apapun nggak percaya lagi. Hei nah. 厲害个modus。𠊎就講你聽講。Bahkan dia, bahkan佢毋會讀書啊，還modus哦，檢第一啊，你看。頭先terima rapor啊。強啊！佢爸強modus啊，sampai佢妹啊，還檢第一啊，modus到啊。得人驚啊！得人驚你看啊！啊，得人驚啊，piagam penghargaan啊！Juara satu啊！夠強modus啊，佢爸！佢爸夠強modus啊，連佢妹學堂還本事modus檢第一啊！厲害啊！啊，講你聽，𠊎講你聽，𠊎modus个，識了啊！厲害啊！夠厲害𠊎！佢爸連厲害modus个人啊，佢妹還四輪檢第一啊！夠得人驚啊！啊，makanya你聽𠊎好。還modus到，還modus到包尾啊！Modus包尾，這尾𠊎分Tampalak愛，啊，該還兩包个modus來啦。啊，這下modus kawan，modus都毋會餓到啦。啊，你modus啊，像𠊎樣modus。像𠊎樣modus啊，毋會餓到，米有食。毋會modus到燒咗又講無啦，巴啷个當米像Tampalak樣形啊。該木口又拿出來無通去曬了樣形啊。該兩三日又講買米來到荷蘭收了樣形啊。該無人學當問佢又講曬Indomie啦，該樣modus都無用。喊佢聽阿龍親學啊，喊佢聽𠊎學啊，你喊你辣哥聽阿龍親學啊。該modus都樣做門欠狗，該咩生生會激到死。該咩生生會潑咖啡，潑了咖啡會激到死，樣modus都樣會modus無用。該門欠狗啊！𠊎講你聽咧，kawan，係該Tampalak啊，你都分佢鐳个樣形啊，你就養該三四條狗个啊，養該三四條狗个帳目啊，佢還會賠錢啊。Ya kawan啊。Jadi，不狗食啊啦，不狗食啊啦，該狗啊啦，還有面妹啊。講你聽啦。Jadi，自家目珠咧，愛揭開開來看啊，每隻好救个，每隻無救个啦。每隻係苦，每隻毋係苦个啦。這目珠啊，愛揭開開來看啊啦。無个目珠印咧，還有目珠強啊啦，還有个強啊啦，無个目珠印哦啦，還有个強啊。你坐養該三四條狗个屋下呀？該都恁多人救了佢了。10打條、18條，哪分佢啊？分了佢收尾得賣，無得賣啊！你今晡日kan，阿龍親講出个話，往擺講出个這下啦，𠊎像𠊎會話話無變，無變化啦，𠊎會話啦，只不過𠊎看這人啦， Jadi Aceh Hakka一開頭tolong佢啦。還有隻安到Jarai，𠊎儕靠田个啦。Aceh Hakka寄了分佢43條啦，佢乜講無寄鐳分佢，乜講無tolong佢，倒轉乜會罵普通話啊，會罵鬼馬，會罵屌死佢咩了哈。Jadi你tolong佢吧，你就養狗，養狗養啊三四條啦，係講該賊愛搶你啊，佢還會陪啊佢啊，佢還會咬啊佢啊。這Tampalak你養到免尾狗啊，無尾狗了吧，免尾狗啊。耳空面該个狗啊。分𠊎下子啊，你愛儕救佢儕了，你愛儕大罪人啊。你乜得到有好呀，乜得到有，人家講得到有，有个樣个，有个果啦，有个報啊。該得到全部了，會罵愛死雞啊，會罵愛死雞啊啦。罵來分佢罵普通罵鬼馬都該該了了啦。該都好免尾狗啊啦，該乜無尾狗。該你講無尾狗了，該狗都還曉掌母啊。會叫無尾屈尾來講啦，會屈尾啦，佢都還曉掌母啊。該免尾狗，耳空免手个啊。你這免尾狗啦。免尾狗才會時常陪人啊，時常咬人啊，經知得到的，你把該耳空免到該腦屎壞掉啊，該腦屎免忒啊。佢免到該耳空了，免到了，免到該耳空筋了，打上腦啊，該腦屎免忒啊。叫免尾狗啊。你講屈尾狗，𠊎往擺𠊎養了屈尾狗，養到佢死。屈尾狗會掌母，無尾狗，因為食緊乜無尾狗，該屈尾狗啦。該屈尾狗好來養，養到佢會掌母啊。該免尾狗都無來養，免尾狗啦，免到該腦屎啊，免手啊。因為耳空啊，有細筋，腦屎筋啊，跳落你耳空裡啦，你个耳空免啊，該腦屎啊，免忒啊。該狗你養，該耳空免啊，你無來養哦，該佢會咬人。養這Tampalak先養起來，𠊎講你聽。好，免尾狗啦。生講無半夜，Aceh Hakka會靠田，睡目會靠田。2點零3點，2點零3點。又講賣奶粉，賣有奶粉，朝早又講賣毛粉，也寄五六條，五六條，到底寄43條个鐳呢。係講，阿姐會騙𠊎，berarti𠊎騙你多少啊？Tetapi該鐳memang 40零條，佢乜講佢無用人个鐳。哈？該狗你養个狗啦，你養个狗你壓到一下骨啊啦，你靠个背囊心佢驚下啦，該暗佢翻倒轉來。像你養个這條免尾狗啦，免尾狗佢陪你陪日陪夜，陪日陪夜，會咬你啊，會咬你死啊！佢一下去佢喊一喊啊，怪啊，佢咬死你啊！你養免尾狗啦，你都煞無來養了。你愛養佢啦，你就養了免尾狗啦。該後尾啊，你先分佢咬死哦。你看，你分佢陪，分佢陪啦，分該免尾狗陪啦。免尾狗一下陪人，一生人會陪，該久了久了幾年啊啦。該毋知會窟窿肚，佢人家拔上來啊。這條免尾狗啦，跌落去窟窿肚去啦，人家拔上來，倒下轉哇，倒下轉，該烏心个一出走來啊，該烏心个一出走啊，用該布冚落去，佢會冷死啊啦。吂知倒下轉，佢倒咬你啊，你免尾狗啦。該咩也都分佢激死啊！你想个，毋會講你兜儕，毋會講你兜儕，該咩也佢都還敢發kopi人啊！你這滿去救佢，你想佢，在這世界上有人發過病个咩啊？無kan。在這世界上有人激死个咩無啊？無kan。在這條命你个網友啊，个咩就佢還敢激死佢，生生毋係講有啥拍啥，你救了命你个。Jadi，你兜儕啦，該屋主啊啦，打開開來看啊啦。你坐麼个貓寮啦，貓寮、狗寮啦，買大鐳啊。買大鐳啦，該狗食哩啊啦，你打該個別輪啊啦，別輪啦，佢都還會仰个啊，佢還會牽你帶你過路啊。佢還會你到到你啦，佢還會面下姊妹啊，佢還認識你，你分佢食咧啊。搞係用這這面你狗啦，係講這隻面你狗啦，這安到Tampalak个面你狗啦。Lagi pecat sisa 63 hari。係這Tampalak面你狗啦。該屋講過你會佮佢搬走去啊啦。該屋會佮你講過佢會燒到八個頭，你會佮佢搬走去，佢都還毋識你啊。這號面你狗啊，這老死面臭啊，這老死吧，這耳空面啊，這老死都還面啊啦。該救了佢人乜得買，救了佢人乜得買啊！𠊎就感謝一句感謝都還無分愛死之有有啊！啊，所以kawan，所以今晡日𠊎講出這句話啊啦。該時候恁多人都當𠊎毋甘願佢到啦，啊，你還一間知kan，你面你狗了麼啦？啊，你條Tampalak面你狗係無啦？Jadi你有啥啦？阿生𠊎講面你狗，你有啥知啦？這裡Tampalak啦。佢姆个那發過病，佢姆生生會佢都死啊，佢姆事實佢都死个5年命个人哇，4年命5年命啊。佢姆講阿仁王，佢講啊，你打嘛，佢講啊，佢姆會跳沙浪啊，分佢拍到一面係高飛啊，分佢拍到一面係高飛啊。𠊎毋死，𠊎分你激死哦，仁王，無今日佢姆死忒得啦，係分佢激死無啦。佢姆練老个哈，用掃把棍去飆佢仔啊，佢仔煮完飯啊，拿飯煲拿對下啦，衝啊衝衝去隔壁去煮啊。當少老人死啦，出間蘿蔔殼都還來賣下啦。出間蘿蔔殼啊，都還來賣下啦。賣下啦，鐳用好少啊，合你netizen辦啊。你netizen自己辦，到下陣得錢鋪定嘛。你兜儕話用你腦屎去想，佢𠊎講个話。𠊎講个話，你兜儕用你腦屎去想，佢幫擺到佢𠊎跟，佢一下嘛，這下該下kan。Jadi盡多人講𠊎毋甘願佢啊。這班面你狗，啊，馬上無分佢罵過个。佢講佢毋係，佢毋係鐳面，毋係鐳面，佢毋係像該兜人用這兜，用這兜阿姐，台灣香港鐳面，鐳面咯。你講人家幾擺啊？該阿姐下个鐳分你用了啊，佢要人知啊，你都還能靠天佢啊。佢日無佢，朝早朝晨早早2點，2點吂天光啊，就翻靠天啊，日夜靠天光啊，日日靠暗，日夜靠光啊。Rumah tusuk sate. Gak ada yang mau beli lu. Pak bilang kebalikan baru aku sama Tung Koko yang mana? Pak Gadai bilang, Pak Gadai bilang kembalikan baru aku sama咩? Loncengnya, oh, lonceng lung koko. Sampah toi lo ah. Cái lonceng. Cái lonceng mang ti bui theo loi lonceng ah. Cái雞子mang ti bui phiên出來啊，該無地个雞子啊。有地个雞子啊，像這樣个雞子啊。啊，像這樣去哪啦？啊，像有地个雞子啊。啊，像這樣个雞子咧，像有地个。基本𠊎講青色个，青色个佮白色个。哦，還有隻你了咩？佮青色个，佮青色个無合了。啊，你隻kan，你隻kan寄个。啊，切了啦，了咩啦？你隻啦，你隻無想落去。愛領下雞子啊，你問佢愛領無啦？這半陣佢愛啊。這个分佢啊。Cincin akik Tampalak ada kodamnya. Kodam个kodam，kodam騙出來啊。這雞子有kodam，kodam騙出來啊，騙騙出出來啊。這kodam啊，騙騙出出个kodam啊。爛死kodam啊。這大爛死kodam啊，有哪？大騙出kodam，面耳狗kodam有哪个知哪？這kodam啊，面耳狗个，面耳狗啊，老死面笑个啊。這伙計講，到尾這你隻Tampalak佢講，𠊎看佢隻下粒个嘴袂用，停動，停動，停動啊。𠊎講，𠊎毋知，𠊎講，該係哪查个血个？該血係哪查个？愛查个血啊？𠊎毋知𠊎係哪查个血。像𠊎食了酒，夢見目珠會紅紅啦，佢敢無食酒人。但無食酒人个目珠緊紅啦，該嘴會樣。恁樣啦，該你帶去該邊，恁樣食个。該你來查个，也个頭那毛你來查个樣啦。該啊，該樣个sampah，sampah啊，係該啊，𠊎還無𠊎毋會講，毋會講到恁嚴去啦。𠊎講你來帶去邊，恁樣查个，食个血。有99%啊！有99%啊了。該啊，騙人多，走人毋得那種。𠊎話恁多裡頭用心个人，𠊎話恁多裡頭喊到用个Badan Narkotika Internasional个啦。𠊎話恁多裡頭Badan Narkotika Internasional个人啊。Jadi吧，你个生意吧，𠊎突出，但係个目珠吧，𠊎看識，就問到恁多𠊎毋會講佢啦。係無了吧，𠊎講閒閒个話，就問个人家問𠊎kan。佢問𠊎，佢講𠊎biasa𠊎看佢隻下粒樣。佢落毋知問麼東西樣呢。哦，𠊎講，該查个血，佢問𠊎查个血。叫到麼哪，佢拿到麼哪。𠊎講愛帶去該BNN个，check下佢。check下佢，正曉知个下事咯。佢問𠊎个BNN係麼啊？𠊎講佢聽啊，Badan Narkotika Internasional啊。Jadi Jadi帶佢去查佢啊。所以咧，面耳狗个耳空面臭啦，搞吐搞壞啦。搞吐搞壞啦。Jadi這𠊎kan讀了書个人，𠊎 mengamati啦，𠊎 mengamati，𠊎讀了書个人啦，你問𠊎朋友个恁多，在埔頭个。Jadi𠊎朋友juga有BNN个做的，jadi佢个gerak-gerik ada。佢把騙𠊎毋到，jadi𠊎到沙巴juga係講，𠊎毋係dari該bagian，tetapi𠊎有聽該樣penjelasan樣。Koko, sebenarnya Pak Gadai kerjanya apa? 佢係做騙術吧？你affiliated佢个profesi，佢个profesi啊，jadi佢做个工作啊，都騙術啊。Nasional係吧？愛bakso internasional, Badan Narkotika Nasional啊。佢把會帶佢check啊佢。你在講得kawan，你騙𠊎毋到，你問𠊎讀了書个人啊。𠊎讀了書个人，在講得你騙𠊎毋到樣个啊。佢今日問嘛，後日嘛還查到。你看佢今晡日个嘴樣，你看佢biasa一下lift樣的，佢个嘴樣。你知啦，反正愛捏捏，愛捏得老食東西樣的，樣子老盡食東西樣的，該把騙人到。𠊎有讀了書个人啊。𠊎敢敢講你聽，今晡日mungkin你都相干毋知个。𠊎把有讀了書个人。你看該目珠金到會反射个啦，biasa樣愛淰淰，愛淰淰啦，tapi佢金到會反射个啦。剛剛biasa看佢2點零lift啊，𠊎看佢2點零lift啊，𠊎看佢个看色啊，𠊎看出个樣。毋怕佢買啥都好，你lift个啦，就晚上就到時剛剛買破个。Kadang𠊎讀了書个人嘛，𠊎知个樣。係佢講，係佢下講過佢講，佢講𠊎fitnah人樣去哪啦？講過𠊎fitnah佢樣啦。𠊎曉membuktikan，𠊎敢membuktikan，去檢佢个sampel darah atau檢頭那毛啊？檢佢个頭那毛，檢佢个sampel darah，檢佢个頭那毛去check个樣。Lung, kalau soal gadai utang, 𠊎毋係講騙你，你下你敢錄到，該錄久你都敢錄到𠊎牙哈？你講𠊎係牙人嘛？Jadi你下𠊎講你聽咯。你聽無該訪問到𠊎，佢敢看佢lift樣个啦，佢看了你面耳狗lift啊。𠊎 langsung 講佢聽啊。樣。沙高tu. Benar. 燒高。Tet lebih akurat kata mai. Cek tai lebih akurat. 你毋係該隻啊嘿？Dari鳥，頭那毛曉，佢个地吧，佢用力吧，3隻禮拜，4隻禮拜，都還在个bekas啊。Ya，佢無恁遽pudar啦。𠊎講你聽話，𠊎判嘛BNN嘛真多。有成日𠊎个啲影相，𠊎判影相分有儕看，𠊎袂騙你知啦。係𠊎袂騙你知啦，karena𠊎biasa讀了書个人啊。𠊎biasa佮有儕聊，讀了書个人，𠊎麼人𠊎佮，警察𠊎乜佮，兵𠊎乜佮，爛鬼𠊎乜佮，犯人𠊎乜佮，mantulang𠊎乜佮，恁樣啦。Jadi bah𠊎 bah bebas. 𠊎 bebas ka massa tu ho, karena 𠊎 bah愛知个樣，karena 𠊎人bah恁樣知个人樣。𠊎愛知，𠊎恁樣知个人樣，係啦。𠊎無有裝相。 Lewat dek, mana kecil belakang. Oh, mau ke WC kah? Lewat sini, lewat sebelah sini. Iya. Ya. Tapi aneh juga kok gigi hilang semua lung ko. He. 有兜佢搞了東西人呢，該牙齒吧，毋用切切。該牙齒啊，都木頭啊。木頭啊。該牙齒吧木頭。你有該東西跟理，該東西理啊。Giginya tak ada. Mungkin你兜儕毋相信吧。𠊎擺YouTube了收。這擺𠊎毋曉講，你兜儕聽到恁深个樣啦。毋曉講你兜儕到恁遠了，𠊎講你儕人个live个了，biasa𠊎看吧，𠊎有知个樣。這擺吧，自家毋會多講个。Bahkan有兜唱歌个人都𠊎還知啊。唱歌个人啊，這擺𠊎毋曉講个名。唱歌个人啊，上𠊎講唱歌个人啊，有terlibat到這生事。Karena𠊎跟mengamati人个gerak-gerik。Karena𠊎讀了書个人。Jadi該gejala兩般形。該gejala兩般形，該个tingkah laku兩般形，該目珠兩般形，乜就騙得，你莫騙𠊎。你莫好拿騙个啊。你係毋係騙你吧，kawan？𠊎不太會尋到這人。𠊎乜該kantor个影了相，𠊎尋𠊎朋友了。該頭啊，𠊎尋該頭了啊。Tapi𠊎毋係該頭做朋友。因為𠊎biasa恁樣个了樣啊。Mata dan mulutnya goyang-goyang gimana? Mungkin會positif無？𠊎毋係講到恁樣去，因為該人問𠊎哪儕哪儕，樣个。Jadi吧，𠊎講吧，你係該邊恁樣差个，樣个。該hasil啦，樣，該hasil啦。雖然無bukti，tapi佢吧，哪差吧，佢有該hasil啦，樣个啦。Sebenarnya自家个無樣kewenangan，tapi𠊎讀了書个人樣，𠊎有讀了書个人啦。你問到這電子龍，這空龍，人都去alang-alang个人啊。好，𠊎無ijazah，這書𠊎無ijazah。𠊎乜講你聽，𠊎都pengamat啊。Mengamati segala sesuatu ada, mengamati alam semesta个人啊。𠊎係無想講个，kawan。𠊎mengamati這兜東西啊，mengamati開生痛啊。Jadi麼个東西𠊎都學，毋係hanya bengkel。你看，𠊎做bengkel aja。Dari tanam, dari met moka、鐵門啊，做蔥花，bahkan無fit啊，哈。用該用apa，用麼个東西話，𠊎都學啊。Karena hidup saya itu untuk mendalami dan juga untuk mempelajari啊。搞笑無？你問到𠊎啊。好，𠊎輸到𠊎kampung肚裡，輸到𠊎都讀無書个人，係𠊎讀有書个人嘛，𠊎無，你無看sempat𠊎，你坐來講話了，𠊎話毋知會巴想結果係到。𠊎無巴想嘛，mungkin𠊎曉英文，曉吉利嘛，mungkin𠊎毋知會台灣香港恁樣咯。𠊎還甲人儕講這樣个話，𠊎話毋知會過係个人咯。好，到這位置，kawan啊，自家這還會 Cuman𠊎講你聽，你記得記得了，這个去年了。現在tolong人可以tolong了，看麼儕來tolong了，這面你夠了，該面，該老死面下來了，你都無來tolong。因為該老死面下來了，佢把毋知得你好，毋知得你係哪儕，佢隻人毋識你樣了。你到轉嘛佢都咬你，你坐麼个狗寮了，該狗寮你袋路順个了，又生條狗過了，你養該狗个樣啊，該狗了，你養狗了，都無養，該無尾狗毋怕來養，該無尾狗了，biasa个又養該無尾狗有个，你無養啊面你狗啊，對吧？面你狗个老死面下來了，佢毋知哪儕了啊，佢毋知，佢也毋知，佢跌落江肚个下。跌落窟窿肚下，冷到你撿了布个家己出，佢還到咬你啊，到㧡你啊，到陪你啊，啊，這好面你狗啦。實緊，實緊叫啥講，無尾狗了，用很个个咧咧，佢經濟，該尾巴毋係用鬥个。該尾毋係用鬥个，因為恁多人養你个窟尾狗，𠊎就講養你个窟尾狗養佢死啦。Tapi該耳空袂面下，樣啊。就該狗了，你看佢耳空兩隻面笑了，面就平笑了。該狗啊，你養兩班養佢了，佢人毋識你了，你分佢食啊，佢無該，該耳空个筋了，面落腦屎肚啊。該耳空个筋啊啦，𠊎kan mengamati，𠊎講𠊎kan pengamat啊。該耳空个筋嘛，就拖到落腦屎，細筋細筋啊啦，該腦屎肚落，都還面笑啊。該都好面耳狗啊啦。你無養哦，你養个面耳狗啦，像Tampalak係面耳狗哦。佢會知得，佢會知得到麼儕分佢20零條个樣个啦。佢會知得到麼儕分佢10個條个，佢會知得到麼儕恁多機器佢做頭路做了幾百年个，全部乜分佢抹掉時間咩哈？啊，這正面耳狗了，kawan。Jadi今晡日啊啦，𠊎講出這句話啦。𠊎毋係講毋甘願呀，𠊎毋係講毋甘願人，你聽真真𠊎講个話啦。你坐你个鐳啊啦，你个鐳你坐啦。該路上个就生條鳥啊啦，生條鳥過个啦。你買到生包鳥料分佢啦，生兜鳥料分佢啦，你不愛過頭應該家己哩買放人分佢食樣啊啦。你行別人行該過了，佢還會喵啊啦，喵啊樣啦，佢摸下你腳啊啦，佢還會感謝你啊，佢還會感謝你啊。有生條狗啊啦，生條狗啦，你分佢食啊啦，分到佢食啊啦。別人你該過咧，夢見了佢會摎你過路啊，摎你過路啦。有人來搶你啊啦，夢見佢還會咬該左邊啊，到搶劫啊啦，咬佢會陪佢啊，陪佢驚啊啦。像這面耳狗你哪樣？你分佢食來講斷米又該percuma。該乜有人養了佢2噸半米了啊？有人分了佢打18條鐳了啊？有人買東西乜就分佢啊？到轉嘛得買樣形啊？Jadi吧，好真了啊，好真了啦。已經嘛滿10年了樣啊。這面耳狗，你點養佢都買東西樣形啊，意思啊。你養佢吧，意思吧，你吧，毋係得好个，毋係得過，毋係得飽啦。得到隨即就又買東西，無得一句感謝，無得那樣啊。所以吧，你吧，搞壞佢咧，樣面耳狗啦。你搞壞佢啊。結局啊，結局你較後悔个樣啊。你倒落這面耳狗个窟窿肚，你不放來吧，想欲吧，你分佢咬到一身面面啊。你分這面耳狗咬你啊。該窟尾狗還怕養，該窟尾狗啊，還毋會做麼養，有時無尾狗，實緊嘛佢memang terlahir到窟尾个樣啦。Terlahir到窟尾，該窟尾狗會識咬个主人。Cuman佢還無佢無尾好面樣啦，實緊佢知曉形，佢曉形啊啦，tapi佢無尾好面，像有尾佢曉面尾樣。像這面耳狗啦，這面耳狗啦，佢尾斜斜啦，佢乜無抿佢尾，佢乜有抿佢尾，因為佢耳空面个老鼠面臭啊。但麻辣係面耳狗，我講。耳空面係个狗啊，老鼠吧面係啦，面，該耳空面到平臭，該面到該老鼠筋嘛，都落面臭啊，好面耳狗。係佢乜面耳狗去，該人吧，tolong你佢十八條哈，分20條，又三四十條，十個條，五六條，佢乜罵佢條哈。分人講一兩句會，兩班會仰个呐，兩班會氣个呐哈。到陣該人分佢十八條鐳啊，到陣會罵著佢姆，分佢罵鬼罵普通罵到樣个呐，該係面耳狗啊。Jadi，近年年來近哦，年近年哦，年近年近節到了，kawan。你到時賺到有鐳个啦，你寄轉分這个隔壁鄰舍人，你知道有鐳有落加鐳个啦，你買一兩隻甜粄來分這隔壁人啊啦，就係該過來，你買三條沙龍分佢餵个啦，就係三隻蘿蔔樣个啦。買三條水鰍來，買三條水鰍來分佢出水啦。下二擺佢一下轉來啦，佢佮你牽到手，該个目汁還跌下，佢錄到你恁好啦。你還記得佢啊？你隔壁鄰舍人，你來tolong落來啦。像這面耳狗樣來淡白啦，你來tolong。你買分佢10個羅金，佢都還無到，無感謝你啊！佢FB裡苦了幾多輪个人哦啊！佢FB裡苦了幾多輪个人哦啊！幾多千萬輪个人家救了佢哦啊！啊，無一隻人好欸！該時那風乜毋識分佢鐳，乜定佢罵。該話仔乜毋識分佢鐳，乜定佢罵。好好朋友全部分佢罵。啊，無一隻無人分佢罵。這都，家姐tolong佢43條，到今晡日無四五年啊。𠊎講个話話，𠊎愛有一個，𠊎毋係時常講人了，kawan。𠊎毋係講時常講人，𠊎毋係講毋甘願了。雖然𠊎毋係講做麼个東西个人，tapi𠊎也理得吧。還有，味道還有好食樣啦，樣講啦。Cuman吧，𠊎意思𠊎講你去背啦。𠊎毋係講毋甘願，tolong人好，tolong人恁好。自家tolong人吧，恁好樣啦。Tolong人吧，意思講到，untuk自家个下世啦，mungkin自家下世，會anggap自家感自家个罪，tapi看麼儕來tolong哈。自家隔壁人，mungkin佢會過橋啊哈。自家隔壁人會過橋，會過苦啊，買到三條爛沙龍分佢著啦，莫講新啊，買舊分佢啦哈。該沙龍面還到木還到，自家買分佢啊，佢會無著鞋，買三雙夾鞋分佢著啊哈。買三雙夾鞋分佢著啊，該老人看到該著个褲樣爛爛个，買三條褲分佢著啊。到買三條水鰍會出水啊，佢就daripada佢用該買哦，該麵粉袋做鰍个樣个啦，買三條鰍分佢啊，佢恁感謝你啊啦。自從來吧，今日到吧，今晡日吧，還有人看顧佢，看待佢啦，還有人惜佢啦。像這樣个面耳狗，你哪惜，你哪愛仰个？到陣佢㧡你㧡一部身面臭啊，佢陪你，你陪到暗啊。陪到暗佢還在度咬你啊！啊，𠊎講你知無？分你兜各位六親，你兜阿姐阿姐啊啦，你兜兄弟姊妹啊啦，你做有鐳吧，你做，該好分你就分過會分過个。Tapi你一人嘛，你有啥會毋知个樣个啦，會還愛tolong佢个樣个啦。該好tolong佢毋tolong啊，該無tolong个啦，你錢分佢啊，該無哪看顧个啊，該無哪救个啊，該無哪勸个啊，你盡勸佢啊，盡勸佢，盡分佢食啊，飼飯佢食得啊，飼飯佢啊，該佢改變佢了冷落了啊。所以佢這下反向，佢這下反向，佢毋會冷落，佢毋會冷落，佢都咬你咯，佢都抗賠你咯。該面你个都無哪tolong啊，該老死目睭了啊。Bilang kamu miskin hati。𠊎 miskin hati，𠊎講出來會吧，𠊎講出來會吧，用天理講，𠊎講出來會吧，用地理講。𠊎毋會驚人鬧𠊎，𠊎毋會驚佢講𠊎僥心啊，樣啊啦。𠊎僥心吧，𠊎毋會像佢樣無做事。該佢講𠊎僥心啊，樣啊啦。佢條草無種个人，買棺材鐳敢食到手个人啊。𠊎毋會驚佢講𠊎僥心，hanya佢講个啦。該hanya佢講个樣形啊。Tapi𠊎阿里吧，開放人个腦屎啊啦，開放人个腦屎啊啦，狗擺了啊，你隻面你狗，莫拿來，莫拿來，拿來tolong啊。Ngapai drop dah? Lungko jangan pucai. Ya kawan ya. Ketua panggil Alung, Tian Tian Cici aja. Tian Ci Q aja. Alung enggak marah. 𠊎 memang 電子人个。該山道阿公𠊎罵佢都買啦。Kawan。佢洗𠊎電子龍，洗𠊎發空龍啊啦。𠊎罵佢都買啦。佢無𠊎，該咩厲害樣洗啊？咩厲害洗？所以自家教人啊啦，教人啊啦，教人教久啊啦，知得人心啊。走人啊啦，樣知馬力啊，超久啊啦，樣知喊無豬馬肉啊樣个啦。教久知人心啊。走人知馬力啊啦，超久了，喊無知豬馬肉樣个啦。都毋係𠊎被罵人，berarti𠊎人了，𠊎人曉哪交夾个人啊。𠊎个人啊，𠊎毋會傷害到人，毋會苦害人啊。你識講𠊎，像佢blokir𠊎，一隻叫𠊎blokir佢哈。𠊎人毋會加甜妹个人，𠊎毋會加加咧咧。像該佢無，該人無做个事情，佢敢講出去啊？Lujan。Lujan啊，Lujan啊啦。該罵啦。該罵你起久了，該路頭佢走人，樣知該力幾多大樣个啦。走人啊啦，走人知馬力啊啦。你無看該馬恁靚，毛長長樣啦。無看佢綠金綠冷，佢把本事在你兜話會去樣个啦，意思啊啦。你無看這人恁少教講話啊啦，恁少教講話樣个啦。Tapi吧，你教佢教久啊，樣知佢係哪儕樣个啦。Jadi你有兜个哪樣形？你讀个優秀優秀个啦，你讀个優秀優秀啊。吂講佢係神佛吧？吂講過佢都係一隻神佛啊！𠊎講你聽，該種優秀優秀个啦，該種白白細細个啦，該缺裡缺个啦，像𠊎樣个啦，吂講過佢係一隻鬼王嘛，吂講過佢係一隻妖精。Jadi啦，每個个先行時啊，來殺个來過時啊。先死有兜人kan，先死个毋識，佢識个來過時个樣啊，自家講啊，毋講，自家毋敢念佢个樣。哦，你先死下來先，你先死下來先啊，你先死下來啊，收尾把人知个樣。哦，kalau𠊎講啊，毋有樣哈，有樣就个毋會忒慢，毋會忒慢啊。因為在這世界上呢，無有講到忒慢个，係啦。Kita hidup di dunia ini tidak ada kata yang terlambat，係啦。吂有講忒慢啊，麼个東西都自家來撿來做經驗就好了，樣。麼个東西啊，撿來做經驗。所以阿龍親會講出這句話啊。該一部分个啦，該一部分个啦。該樣係有有少少啦，你把吂知，吂知這世界兩萬搞到樣个啦。Karena𠊎跟學生同个人，有一部分个，你都要緊啊啦，你都要緊啊啦，佢著出个服啊，佢戴落去个帽啊，佢穿落去个袍啊，你係問佢大神仙咯。你問到，該把你都上天个神仙分佢隻命令來下凡來打救人咯。你把毋知，該把大妖精變个啊，大妖精變个咧，下級下呢著條衫褲樣啊，識見麼妖精樣，你毋知啊。該賊啊啦，你還無，你隔到你賊把人知，你問到佢把隻大和尚个樣。收尾啦，收尾，收尾你个前途啊，你个鐳啊，麼个東西啊，會滅少啊。啊，你好賊頭加和尚，妖精加神仙啦。Tapi毋會做麼个，kawan。Tapi毋會做麼个。了啊，了啊，全部啊，untuk自家這兜幾十年光景，這樣个喊到這南洋這啦。這南洋，南洋天理愛啦。這南洋天理愛啦。人做个，佢會擔个樣。你做个，啊，收尾啊，你帶轉去了，你做个好个啦，乜你帶轉去了。自家有个無講人啊，自家無有个講人啊，𠊎無講你兜生啊，買啥買啥啊，自家無講人啊。因為到了，因為到啊，自家這兜啊，全部啊學習个，學習，兩萬還無學習，自家知得了了，愛先學个𠊎，𠊎了人家正曉進。學个𠊎先來樣，𠊎了正曉進。Jadi𠊎把毋敢講人家恁𠊎樣，自家學个𠊎先來樣。𠊎毋係講有啥人知恁𠊎樣啦。𠊎有个識分人騙，𠊎有个識分人救樣啦。Jadi𠊎先學个𠊎，𠊎了話自家有經驗了樣。先學𠊎人話，正曉得有經驗樣。像𠊎跟識做了頭路个人哈，識做了，你都買賣車，買賣奶，乜加乜這樣啦。Jadi識破開來人話，jadi𠊎話有隻經驗了樣。𠊎有隻經驗了啦。Jadi你兜儕會分人家騙來講啦，𠊎有个毋敢講有啥啊。𠊎毋敢講有啥啊。Jadi你學隻經驗了。Jadi從今晡日起个啦，從今晡日起呀，自家在沙裡學習樣个啦，在沙裡學習，在沙裡得經驗，在沙裡看啦，在沙有裡看。這在沙裡吧，你有好參考咧，好參考咧，得。Jadi，無有講到，無有講到啦。過去个事情無奈後悔个，過去个事情啊，過去个事情都無奈後悔个哦。啊，人，啊，啥人，人命長食飯多，係吧？𠊎有个笑，𠊎有个毋會200天。因為像今晡日𠊎乜打南，有last登記，頭先𠊎last到5萬分。Jadi，自家係講有好个機會，能夠啊，能夠貴人會來个樣个啦。Jadi係講毋係你，你乜等毋到个樣个啦。人家講，人家講啊，今晡日，今晡日吧，毋知得韶早，韶早就係毋知得後日恁樣啦。今日毋知得韶早，韶早就係毋知得後日，人生富貴吧，又相來輪流恁樣啦。今晡日，呀，你得到樣形个masalah。Mungkin留下，下二擺了，mungkin ke depannya，恁樣啦。Jadi，就Tuhan menyediakan segala sesuatu, Dia merencanakan segala sesuatu adalah hal yang paling indah untuk diri kamu, 恁樣。Long. Masak enggak? Long, nanti Lip masak enggak? Ya, kawan ya. Jadi, mungkin自家在這段 semuanya sehat selalu. Tuhan memberkati kita semua di mana pun berada ya. Sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga sepanjang masa. 你愛記得，記得𠊎講个話啦。𠊎講出靈異話啦，你記得，記得啦。你有鐳啦，你坐分你隔壁鄰舍人。該路上个有成條狗咧，你分佢狗食過樣啊？買成包狗料个啦，你會捉無家過，會騎無必過啦，會該狗子啊，會你都買狗啦，你不愛陪過，你買成包狗料分佢食過樣，該狗也較大啦，佢還食你啊。有成條貓咧，你買个貓料咧，你千祈千祈莫，你看到該路上个面耳个，耳空面下來啦，該耳空了，耳空面臭，無辦法耳空个啦。該你都無來講，𠊎講你聽。該面耳个，該腦屎都落面臭了。你養佢兩班，養佢養佢毋順。差不多幾多三百五對，佢都無尾狗，無尾狗啦。毋係無尾狗，面耳狗啊，𠊎講你聽。該無尾狗係食緊乜無養啊，因為佢出世出到無，屈尾啊，屈尾佢係乜無尾狗，佢係屈尾狗。做麼佢有分麼你看毋到樣啊？佢有分尾啊，佢有分，因為佢个尾啊，你看毋到樣啊。像面耳狗啦，面耳狗啦，佢尾恁長就該佢有分尾啊，因為佢腦屎啊，佢腦屎面臭啊，佢腦屎面臭佢話毋知得人好，毋知得佢主人，毋知得佢主人个親戚係哪儕哪儕樣啊啦。佢走陪，佢走咬啊，走騎啊。Hari menghina orang terus dong。你毋係hina人哦，你講𠊎hina人，tapi佢兜儕會聽，佢兜儕會nilai𠊎講个話。係樣講無大家，係樣講無各位六親，係樣講無兄弟姊妹，𠊎講个話係hina，都毋係hina樣啊。Ya，到這為止ya, semuanya ya, sehat selalu ya. Namo samanto modono um turu turu tiwi soha nambu odi thoput. Sehat selalu semuanya, 感謝多多ya. Bukan menghina, marahin bukan menghina. Ya，感謝多多semuanya。𠊎毋曉佮你gua aja講到恁多話啊，jadi𠊎還有生事，𠊎洗下頭那毛，𠊎老婆洗𠊎啊。Jadi自家做下salon个先。Jadi這下無閒話，你記得啊，記得，記得𠊎講个話啦。該面耳狗你都無來講。